الحمد لله الذي جعل الشمس والقمر بحسبان، والنجم والشجر يسجدان، وفضل زمانا على زمان، كما فضل مكانا على مكان، وإنسانا على إنسان. ونشهد أن لا إله إلا الله وحده لا شريك له، لا ضد له ولا ند له ولا مثل له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. ونشهد أن سيدنا وسندنا وحبيب ربنا وطبيبنا وطبيب قلوبنا وطبيب قلوبنا ومولانا محمد صلى الله عليه وآله وسلم تسليما كثيرا كثيرا. الذي أرسله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح من تزكى وذكر اسم ربه فصلى. وقال رسول الله صلى الله عليه وسلم: إن لكل قوم عيدا وهذا عيدنا. أو كما قال النبي عليه الصلاة والسلام. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين والذاكرين، والحمد لله رب العالمين. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আলহামদুলিল্লাহ। মুআজ্জাজ সামিঈন, সামিঈন মুকাররম, আল্লাহ পাক রব্বুল আলামিনর দরবারে শুকরিয়া, হামদ বলি হইলে, যে রব্বুল আলামিন আইজকে অনারারে এক মাস পর্যন্ত রমাদান রোজা রাখনর পর এবং তারাবি পড়নর পর আরো শাওয়াল মাসর প্রথম দিনত এবং ঈদুল ফিতর এই দিনর মাঝে আল্লাহ রব্বুল আলামিনরত্তুন গুনাহ মাফ চাইবাল্লাই এবং আল্লাহ রব্বুল আলামিনর রাজি গরিবাল্লাই বলি আইস্যো দে। এ হতাল্লা বলি আল্লাহ তাআলা আঁই অনারারে সুস্থ জ্ঞানে রাখি আইবার বল্লাই তৌফিক দিয়ে। আঁর ডইল্যা, অনর ডইল্যা হাজার হাজার মানুষ অক্কল জেলহানার মাঝে গ্রেফতার, অসুস্থর হারনে বিছানার মাঝে পড়ি আছে। আল্লাহ রব্বুল আলামিন আইজকে অনারারে ইনত্তুন হেফাজত গরি রোজা রাখনর পর এবং কিয়ামুল লাইল রাইতে আরেকবার ইবাদত গরনর পর আরো ঈদর নামাজ পড়িবাল্লাই বলি আল্লাহ আইবাল্লাই তৌফিক দিয়ে। এ হতাল্লা বলি আল্লাহ রব্বুল আলামিনর দরবারত আঁরা প্রত্যেকে শুকুর গরি হই, বেগ্গুনে হই আলহামদুলিল্লাহ। হযরতে আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহুর রিওয়ায়াত, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইরশাদ ফরমাদ্দে, যেত্তর মাঝে বলে ঈদর দিনে মানুষ অক্কল ঈদগার তরফ আইয়ে, আল্লাহ রব্বুল আলামিন কেনগরি বলে ফিরিস্তারে হঅদে, ও ফিরিস্তা, আঁর আখেরি জামানার উম্মত রোজা রাখনর পর, তারাবি পড়নর পর, ঈদগার তরফ যার। ও ফিরিস্তা, তারার বদলা ইনর কি দিয়া পড়িবো দে হঅ চাই। এত্তুন মাঝে ফিরিস্তায়ে তারা নিজর মারি তাইবো। ফিরিস্তায়ে কিচ্ছু ন হইবো, এত্তুন মাঝে আল্লাহ রাব্বুল আলামিনে হইবো দে, ও ফিরিস্তা, তোঁয়ারা বেগ্গুন কি দেইক্যো? বেগ্গুন গবা দেইক্যো। যে বান্দা রোজা রাখি তারাবি পড়ি ঈদগার তরফ গিয়ে, আঁই রব্বুল আলামিন ইতারার জীবনর যেতুন নাকি গরি ফেলাই দে গুনাহ ইন মাফ গরি দি ফেলাইলাম। আউলিয়া রা কার উকবা ইখতিয়ার, আউলিয়া রা কার উকবা ইখতিয়ার, জাহেলা রা কার দুনিয়া ইখতিয়ার। ও মুসলমান, ইমানদার, আল্লাহর গোলাম, আল্লাহ রাব্বুল আলামিন এত বড় দয়া, এত বড় মায়া। আল্লাহ রাব্বুল আলামিন যে বান্দারে কেন গরিবো দে, রোজা থাকি এবং কি গরিবো, তারাবি পড়িবো, ঈদগাত্তুন আই তারা নেলিবার যাইতে যাইতে আল্লাহ রাব্বুল আলামিন বাদশার ডইল্যা গরি জীবনর গুনাহ ক্ষমা গরি দি বেগুনাহ মাসুম বানাই দিবো। আল্লাহ আল্লাহ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے، اللہ اللہ ایزی نیست نام، شیر شکر می‌کند جانم تمام۔ আল্লাহ রাব্বুল আলামিনে কি গরিবো বলে? ইতারা নামাজ ফড়িয়রে মসজিদত্তুন বাইরে অইবার, দরজাত্তুন বাইরে অইবার আগে আগে আল্লাহ তাআলা বলে গুনাহ মাফ গরি দি ফেলাইবো। সুবহানাল্লাহ। তাই আঁরারে এত বড় আল্লাহ তাআলা কি দিয়ে? এন রমজান আল্লাহ তাআলা আঁই অনরারে ধরিবাল্লাই আল্লাহ তাআলা বেগ্গুনরে তৌফিক দিয়ে। আল্লাহর শুকর আদায় গরা ফরিবো না ফরিবো? আঁর ডইল্যা, অনর ডইল্যা মানুষ বউত অক্কল আছে, গার এতবারে, জিসমর এতবারে, রোজা ন রাখিয়েরে, ইতারাত্তুন হনক্কান মকসদ ছাড়া, শরীয়তে জায়েজ দঅন ছাড়া তারা রোজা ন রাখিয়েরে হাইয়ে, ফিয়ে, নামাজ ন ফরে, আল্লাহ তাআলা আঁই অনরে একটু বাঁচাই, আল্লাহর গোলামি গরাই দে, গুনাহ মাফর এক্কান জরিয়া বানাই দে, আল্লাহ তাআলার দরবারে শুকর আদায় গরা ফরিবো না ন ফরিবো? বেশক ফরিবো। তাই আঁই আয়াত ফইজ্জি দিবার মাঝে আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, قد أفلح من تزكى وذكر اسم ربه فصلى. আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, নিশ্চয় কামিয়াবি ফাইয়ে যিবা নাকি হদে নিজর রবর আল্লাহর নাম ধরি ধরি জিকির গরি গরি হদে কি গইজ্জে, হদে নামাজরে ফইজ্জে। ইবা হদে কামিয়াবি। আল্লাহ রাব্বুল আলামিনে হদে। এ আয়াত ইবার তফসিরর মাঝে আইন্যে দে মুফাসসিরিন হযরত অক্কলে 10 কওল নকল গইজ্জে, আয়াতর ব্যাখ্যা গইজ্জে। যে বন্দা নাকি হদে কি গরিবো? নামাজর হদে কামিয়াবি অইবো, যে বন্দা নাকি আল্লাহর নাম ইয়াদ গরি গরি, জিকির গরি গরি নামাজর ফইজ্জে, আল্লাহ তাআলা হদে ইবা হদে মানুষ ইবা কামিয়াবি অইবো। হদ্দুর কামিয়াবি অইলে কিতাবর মাঝে আনেদ্দে, قد أفلح من تزكى وذكر اسم ربه فصلى তফসির 10 কওল, 10 আয়াত আনি তফসির বুঝাইয়ে। এর ভিতর 1 নম্বর মাঝে অইলদে, 1 নম্বর মাঝে অইলদে আল্লাহ রাব্বুল আলামিনে ও মানুষ কামিয়াবি, ও মানুষ কি ফাইবো? ফলাফল ফাইবো, কামিয়াবি অইবো। যে মানুষ নাকি রবর নাম জিকির গরি গরি নামাজর এবং তারাবি ফইজ্জে, আল্লাহ রাব্বুল আলামিনর গোলামি গইজ্জে। 1 নম্বর মাঝে আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, সূরাতুল হুদর 113 নম্বর আয়াতর মাঝে, ولا تركنوا إلى الذين ظلموا فتمسكم النار. আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, যে মানুষ নাকি কি গরিবো হদে রোজা রাখিবো, তারাবি ফরিবো, রব্বুল আলামিনর নাম জিকির গরিবরে, মানুষ ইবা হদে, জিল্লা হদে জালেমর হদে, কিন্তু জুলুমর কি ন গরে, মদত ন গরে, জুলুমরে ছুড়ি দিয়ে, আল্লাহ রাব্বুল আলামিন তারে হদে এভাবে কি গরিবো, সওয়াব দান গরিবো।